สวัสดีจ้าพี่น้อง เบิ่ง บานแล้วบาน หอมมาสั่น สะออนหลายเบิ่ง โอ้ย พี่น้อง สะออน พุ้นน่ะ บานหอมไปเบิดพี่น้อง หอมแบบ พุ้นน่ะ พุ้นน่ะ เบิ่ง โพดแต่ดอกอยู่พุ้น เห็นบ่ ขาวๆ โพดแต่ดอก โอ้ย หอมขนาดพี่น้อง รถยามแลงหลาย ยายออกมาช่วงบ่ายพี่น้อง เห็นบ่ ยายเฮ็ดขอมา พี่น้อง ยายเฮ็ดขอมาเกาะเอาเด้อ คนเตี้ย คนเตี้ย เกาะเอาพุ้นน่ะ เห็นบ่ กองลงพุ้นน่ะ เฮ็ดเอเล่เอเล่อยู่ อัวลัว อัวลัว มีมือเดียวเนาะพี่น้อง บ่ถนัด โอ้ย เฮ็ดอัวลัว อัวลัว เบิ่งพี่น้อง โอ้ย หอม ได้ยินเสียงเผิ้งบ่พี่น้อง ยายบ่ทันได้ข้ามหนทางมาเลย หอมกลิ่นโชย โอ้ย บ่อยากเว้าว่า หวานจ้วยจ้วยเนี่ย เอาไปนึ่ง เอาไปแกงส้มก็แซ่บพี่น้อง ทอดใส่ไข่ก็แซ่บนี่ ยายว่าเอาไปนึ่ง ยายต้องหักเก็บกองไว้ก่อนเด้อพี่น้อง เพราะว่าเก็บมือเดียวบ่ได้ เดี๋ยวสิให้พี่น้องเบิ่งก่อน พุ้นน่ะ เบิ่ง เห็นบ่ พุ้นน่ะ เขาจากภาคอยู่ เบิ่ง พุ้นน่ะ อันนี้พุ่มหนึ่งเด้ ยายเก็บ ยายก็เก็บบ่ถนัดพี่น้อง ยายเก็บมือเดียว ยายต้องเก็บสองมือ มีแต่ถ่ายวิวให้เบิ่งซื่อๆ เก็บมือเดียวบ่ได้ ต้องวางกล้อง กล้องก็ตั้งบ่ได้ แบบเสียบเอาเนาะ หอม หอมพี่น้อง หอมอีหลี หอม หอม โอ้ย อยากเป็นลม หอมจนว่าสิเป็นลมพุ้นล่ะ เออ โอ้ย หอม หอมชื่นใจ ปาดเบิ่ง ขาวเฮ็ดจานผ่านเนาะ เบิ่งพี่น้อง ยายลักเก็บ เก็บมือเดียวบ่ได้ กล้องก็ตั้งบ่ได้ กล้องตั้งแบบเสียบ ขี้ดินก็แก่น มาผู้เดียว ปาด สะออนเนาะพี่น้อง ยายก็สะออน พุ้นน่ะ เห็นบ่ ขาจากภาค พุ้นน่ะ ปื๊ด บานเต็มที่ ได้ยินเสียงเผิ้งบ่ ปาด อันนี้บาน หอมอีหลีพี่น้อง หอมแฮง ปาด เสียงเผิ้งแหม เสียงเผิ้ง เสียงนก เสียงนก เจี๊ยงเงี่ยว เงี่ยว เงี่ยว ยายก็กองเอาได้อยู่เด้อพี่น้อง เห็นบ่ เออ สองมือเอา หอม เบิ่ง นายซุมขับรถมันบ่ปราณีเลยตุ่น เขาก็สิบ่เฮ็ดคนดอกเนาะ เก็บผักเก็บหญ้าอยู่ก็ได้ ช่วงนี้แดดออกดีพี่น้อง เอากอๆ แล้วก็ดึงลงมา เก็บ เก็บ กล้องตั้งบ่ได้พี่น้อง บ่แม่นแบบแนวตั้งนะ ขากล้องบ่แม่นแบบตั้ง ของยายเป็นแบบเสียบ ก็บ่ได้ไปซื้อใหม่หรอกวะ ยามคิดได้จั่งค่อยว่า หอมอีหลีพี่น้อง เนี่ย บานใหม่ๆ เลยเนี่ย เพิ่นบานใหม่ๆ เนี่ย กินดิบก็ได้เด้อพี่น้อง รูดกินกับตำบักหุ่งเด้อจ้า รูด รูดหว่านลง โอ้ย มันแซ่บ ตำบักแตง ตำบักหุ่ง ตำบักถั่ว มันดีพี่น้อง หวานๆ แซ่บเด้อ กินดิบอะ เนี่ย ดอกแคนี่กินดิบแซ่บพี่น้อง แซ่บ แซ่บกว่านึ่ง แซ่บจ้า แซ่บ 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 เนี่ย บานใหม่ๆ เนี่ย รูดใส่ปากนี่ ปัดโธ่ มันแล้ว หวานมันๆ แซ่บ แต่ละช่อ แต่ละช่อเบิ่ง อย่าฮอดวัน สิฮอดวันอังคารเด้อพี่น้อง จันทร์อังคารจ้ะ ยาผงฟันสิงโต ฮอดวันจันทร์อังคารเด้อพี่น้อง ผู้ใดอยู่ใกล้ก็ฮอด เขตกรุงเทพฯ นี่ฮอดมื้อเดียวก็ฮอด ผู้ใดอยู่ไกลก็วันอังคารเด้อพี่น้อง ยาจ้ะ ยาผงฟันสิงโต ผู้ใดอยู่เขตในกรุงเทพฯ มื้อเดียวก็ฮอดเด้อพี่น้อง จันทร์อังคารจ้า บ่เกินนี้ เพราะว่าเพิ่นแพ็ควันอาทิตย์วันเสาร์ เพิ่นแพ็คลงถุง รายชื่อรายเซ็น พอได้หลายแล้ว เห็นบ่ หอมพี่น้อง ก็สิพอส่ำนี้ล่ะพี่น้อง มึงย่าเฮ็ดเองนี่นี่ เอากอเฮ็ดเอง กอขอเฮ็ดเอง กอลงมาอีกแล้วพี่น้อง ว่าสิพอบ่ได้ เอาอีกจักหน่อยว่าซั่น เบิ่งหม่องนี้พี่น้อง ยายข้ามหนทางไปแล้ว ยายเห็นอยู่ต่ำๆ ยายได้มาเห็นบ่ กำลังบาน กำลังบานจุ่มๆ อยู่ อยู่ต่ำๆ พี่น้องสะออนเนาะ พุ้นน่ะเบิ่ง พุ้นน่ะ พุ้นน่ะ อยู่ต่ำๆ เห็นบ่ อยู่ต่ำๆ พุ้นน่ะ พุ้นน่ะ ย้อย ปุ้ย งามขนาดพี่น้องเบิ่ง งามขนาด สิหักเมียบ้านนำกันนะ เห็นบ่พี่น้อง สะออน เสร็จยายเลย เบิ่ง สะออนบ่พุ้นน่ะ สิได้หักเอาแล้วนี่ เห็นบ่ หักเอา พุ้นรถพ่อใหญ่อยู่พุ้น ป้ายแดงๆ เทิงๆ พี่น้อง หักเอา หักเอา งานนี่แหละ โอ้ย หนาม หนาม โอ้ ระวังหนาม โบ้ย พี่น้องเบิ่ง ปาดอลางซางเลยพุ้นน่ะ นั่นน่ะ งามเนาะ หวานจ้วยจ้วย โอ้ย หนาม หนามเจ้าค่ะ โอ้ย พุ้นน่ะ โพดแต่ดอก หักเอาอีกเกินพี่น้อง โอ้ย โอ้ย หนามแหม นั่นตำมือยายเด้อ เอาส่ำนี่ล่ะพี่น้อง เอาไว้ถ้าเพิ่นมาเอาหมากแห้งมัน อุ้ย อยู่ต่ำๆ เนี่ย ต่ำๆ เหยื่อเอาเบิ่ง พี่น้อง แม่นเบิดบ่ ดง หอม หอม มันเป็นดงสุดอะ แม่นไปเบิดบัวขาจากภาค หอบมาได้ฮ้อนฮ้อนพี่น้อง อากาศมื้อนี้ฮ้อน นั่นน่ะพี่น้อง เอาไปอบจักหน่อย อบเป็นน้ำชา หอม กินดิบนี่แซ่บๆ หวาน ฮอดบ้านแล้วจ้า ยายสิขนมให้เบิ่งเด้อพี่น้อง อาจสิบ่แม่นคลิปนี้ เตรียมของบ่ทันได้ ยายสิขนมให้เบิ่ง จะทำขนมให้ดู คือดอกสโหน่หั่นน่ะพี่น้อง ดอกสโหน่ซะไป เฮ็ดขนม นั่งอยู่โต๊ะกินข้าว ก็มองๆ ไป ลมโชยมา ดอกโบตันสีขาวพี่น้อง สีม่วง อันนี้สีแดง โบตัน ดอกโบตันหอมๆ เบิ่ง ขึ้นมาพักเทิงพี่น้อง อันนี้คือดงเดซี่นะ ยายก็สิขอลาส่ำนี้เนาะจ้า แวะสวนชมสวนดอกไม้จักหน่อย พ่อใหญ่เบิ้ลรถมอไซค์อยู่หน้าบ้าน พ่อบ่นไปแล้วบ่ ส่ำนี้ล่ะพี่น้อง พ้อกันคลิปใหม่จ้า